จะยกกำมือยอ เตื้อกำซอมันบ่ถูกก็บ่ตัด วันนี้ก็มาซอหน้าวัด กำซอบ่ตัดปออโหสิกรรม เจ้าเฮย 10 นิ้วก็จะยกกำมือยอ สันเตื้อกำซอมันบ่ถูกบ่ตัด อย่างว่าอาจารย์คงบ่หลงชาติทานนัก มวยข้าอย่ามวยวัดหัวไผมันจะเวย ก่อนตี้จะได้ซอได้เฮียก เก็บมาใส่เปียดก็เฮียกมาใส่โกย ตั้งแต่เฒ่ามาหูต๋าบ่ค่อยเวย ก่อนนะว่าถูกหวยถ้ารวยแล้วจะยัง เรียนเจิญนาญาติโยมมาวงอาสา แล้วหนึ่งสอง แก่เฒ่าเปิ้นว่าเวลานะขวายมาจ๋อมผ่อมมาป้อเฒ่าแม่หม่อนญาติโยมวงศา มาเร็วก็เพราะนาฬิกาใก้จะเตี้ยงแล้วนา คนนะแก่คนเฒ่า อย่าไปฟั่งไปไหนตังใด ขอเจิญกับป้อเก่าแม่เก่า ใก้จะได้กิ๋นข้าวก็หมู่เฮามาร่วมมาทำบุญ พิธีก็ในว่าในวัด จะเอิ้นนะตักตักบ่หื้อมานะมาสุนนะ เมื่อตะกี้ก็ก๋านนะทำบุญนะ คุณปู่คุณลุงก็ได้สาได้ไหว้ ก็คงได้เสร็จนะลงไป ยิ่งใจ๋ฟั่งปักปิ๊กบ้านเตื้อ นี่แหละน้อง และนาย ในมนต์พิธีบวงสรวง ตะกี้กะตะเจ้า หมู่เฮาก็ไปไหว้ไปสา วันนี้ป้อออกกะศรัทธาหลั่งไหลกั๋นมาทำบุญต่างบ้านนะ ก็ตี้มาร่วมมาในงานนะ ขอบคุณนะกะทุกกะทุกท่าน นี่แหละน้อง และนาย บ่เดี่ยวมันเถิงก็มันเถิงเวลา ควายก็ควายมาอยู่นี่จ๋อมผ่อม เอ็นดูเด็กขาละอ่อน หมู่น้องๆ ปะอยากเข้าอยากปา ครับ เจ้าเหย เพราะว่ามันเถิงก็มันเถิงเวลา ควายก็ควายมาอยู่นี่จ๋อมผ่อม ข้าเอ็นดูลูกหลานละอ่อน ตวยก้นดอมๆ ข้าอยากกิ๋นข้าวตอน จ้างซอก็จะพักจะยั้ง ก่อนจะลงฮ้านอย่าไปแป๋งหน้าหมอง ขอขอบคุณเถิงเจ้าบ้านเจ้าจองเอาโรงตานมาฮอม วันนี้หลายล ำ ขอบคุณทุกท่านเน้อ โรงทานนะครับ ขอสาธุอนุโมทนา คณะศรัทธามากิ๋นฮ่วมตานหาม มาตองเสียยังเมื่อต๋า หวานตอง 11 11 โมงไป มันใก้จะเตี้ยงก็จะไปบ่ายเบี่ยง ญาติโยงวงศา เถิงบ่าว่าลุงอา หมู่ศรัทธาก็ตึงแก่ตึงเฒ่า กำเดียวจะได้กิ๋นข้าวตวยกั๋นนะ ป้อน้อยป้อหนาน ป้อเก๊าแม่เก๊า กิ๋นและน้อง จะเมามาซอกั๋นอยู่นี่ป้อมป้อม เปิ้นก็ว่าต๊องมันบ่ตันเหมือนข้า บ่าเดี่ยวมันเถิง มันเถิงเวลา ควายก็ควายมาอยู่นี่แล้วเล่า ก้าคนใหญ่แต่บ่ปอเต้าใด ก็มาอาลัยลูกหลานตานเต้า ล่อนตวยก้นของป้อเฒ่าแม่เฒ่า เตื้อจะอยากกิ๋นข้าวกิ๋นตา ก็ก้าคนใหญ่แต่บ่ปอใค่อยาก เปิ้นว่าละอ่อนเขาอย่าแป๋งหน้าหมอง ต๋าวันก็หองเติงตอน จะขอวิงวอนปี้น้องจาวบ้าน ขายเมี่ยงขายหมาก ล้างปากล้างคอ เจื้อกำจ้างซอกิ๋นข้าวกิ๋นน้ำ และน้อง จะได้กิ๋นข้าวกิ๋นน้ำ ปี้น้องจาวบ้านบางคนก็มาไก๋ บางพ่องบ่ตันได้กิ๋นข้าวงาย ตึงญิงตึงจาย เปิ้นตึงฟังลำ ไปทำพิธีวัดวา บ่าเดี่ยวนาฬิกาใก้จะเตี้ยงว่าหั้นนา โรงทานยังบ่เปิดเตื้อนั้น กำเดียวว่าก้อยกิ๋นนาลำลำ นับเป๋นอาหารวันนี้มีหลายอย่าง มีโรงทานหลายบ้านนะกับกั๋นนะ ก็บ่ฮู้ว่ามีบ้านอะหยัง ตี้มาเลี้ยงป๋าเลี้ยงข้าว โรงทานมีเป๋นเส้นนะเป๋นสาย แก่นต๋าปอลายบ้านอะหยังพ่องเล่า จีม วันนี้นับเจ็ดลำ มีตึงคนตังป๋าย มีตึงคนตังเก๊า บางพ่องก็เลี้ยงข้าว บางพ่องก็เลี้ยงป๋า วันนี้ยกโรงทานมาด้วยเจตนา เลื่อมใสเต็มตี้ เลี้ยงปี้น้องก็สบาย บ่าปอเลี้ยงตึงจ้างซอ เลี้ยงตึงจ้างปี้ มากิ๋นข้าวงายตะกี้ ลื่นลงจ๋นปอบ่ตัน ฟังก่ะ ขอกราบขอบพระคุณโรงตานทุกโรง บ้านขุนคงเอากั๋นเป๋นกั๋น บ่ากองวัดเฮานะมีก๋านมีงาน บวงสรวงกับพระแม่เจ้า ต่างคนก็ต่างมีจิตศรัทธา ได้ปากั๋นมาจ้อยกั๋นเป๋นเก๊า และน้อง มาจ้อยกั๋นเป๋นกั๋น มาจ้อยกั๋นนะเป๋นเก๊า หมู่คนนั้นเฒ่าก็มากั๋นหลาย ปี้น้องใผบ่ต้องอาย ใค่อยากกิ๋นนะอันใด หื้อไปเซาะกั๋นก่อนนะ โรงทานมีปะเลอะเขียมหยัง เสบียงอาหารมันก็มีนักล้ำ ของส้มของหวาน เปิ้นมาเลี้ยงว่าอั้นนะ มีตึงเผียวแก๋งของ สวัสดีเจ้า แม่เลี้ยงคนงามใส่เสื้อสีม่วง บ่ใจ้เป๋นคนอ้วนเอารางวัลมาปั๋น บ่ฮู้แม่เลี้ยงคนงามจื้อก็อะหยังอะ อ้ายก็ใค่ถามว่าอี้ จื้อว่าแทบบ่เหมือนกั๋น ขอขอบพระคุณรางวัลใบนี้ ขอบคุณครับผม ครับ ครับ อันนี้เป๋นของศรัทธาต้นเฮือด เน็ตบ่ได้เดือดแต่ตังนักหนา ขอบคุณตี้แม่เลี้ยงมานะ มีจิตศรัทธานะมาบริจาค ได้มาทำบุญซ้ำป๋ายบ่ปอ จิตใจ๋หนอขาวเหลือขนาด กะลวดเอารางวัลมาฝาก ขอหื้อได้อยู่ดีมีใจ๋ ขอหื้อโจคดีนะครับ ตี้ได้มาปั๋นรางวัลจ้างซอ ขอบคุณแต๊หนอ ขอบคุณหลายๆ บ้านก็บ่ใจ้ไก๋ ตั้งใจ๋มาทำบุญตี้นี่ ขอหื้อมุ่งมาดและก็ปรารถนา สมดังใจ๋ตัณหามาตานวันนี้ ขอบคุณเจ้า ก็ขอขอบพระคุณตี้มาตานครั้งนี้ ก็ตั๋วอ้ายปี้ตึงบ่นักบ่ฝันนะ ว่าเปิ้นก็จะหื้อรางวัลนะ ปี้น้อยอะมาจันนะ ก็บ่จะได้หยังอะ เวลาก็ 11 โมงไป ก็ไปฟังอะปิ๊กจอง ก็ไปฟังอะปิ๊กบ้านนะ ขอเจิญกับปี้น้องอะทุกท่าน ไปกิ๋นตี้โฮงทานนาลำ กิ๋นข้าวว่าเฮาต้องใจ๋เย็นๆ เปิ้นจะฉันเพลเหมือนกั๋น จะได้นิมนต์ครูบาอาจ๋ารย์ ทุกต๋นก็ทุกองค์ว่าอั้นนะ หื้อไปฉันเพลแต๊นา นิมนต์ครูบามาหลายองค์เจ้นลำ จีบแลน้อง ก่อนเสร็จพิธีนะก็พุทธมนต์ จะขอเจิญจวนนะปี้น้องนักหนา เพราะว่ามันเถิงเวลาใก้แล้วนา เปิดโฮงทานแล้ว จั่งซอได้ลำดับลำดา งานวัดงานวาแต๊วแต๊ว บ่าเดี่ยวก็ควายก็มานี่แล้ว จิตใจ๋ผ่องแผ้วดีงาม ขอกราบขอบพระคุณปี้น้องแถมข้องทุกๆ หมู่บ้านตี้มาในงาน ตี้เจ้านำมาออกโฮงทาน ได้ตานกับข้าวกับป๋า ปากั๋นจัดแจ๋งแต่งดาสมปรารถนา ขอนาบุญจ้อยกั๋น และน้อง มาเถิงเฒ่าวันนี้มาเถิงหนุ่ม ขอหื้อได้บุญนะเหมือนกั๋นนะหลวงหลาย หื้อบุญนี้ไปพระไปไผ่ เถิงญิงเถิงจายก็เถิงปี้เถิงน้อง ตี้มาร่วมนี่กาแต๊นา ในวัดในวา ขุนคงเฮานั้นนะ ก็ขอกับปี้น้องทุกท่าน ปิ๊กบ้านนะจงได้อาจารย์ ขอหื้อโจคดีกู้คนเนาะ ขอหื้อโจคดี ขอหื้อเจริญ เป๋นเบี้ยเป๋นเงินหื้อหลั่งไหลมาหา วันนี้มางานวัดวา ศรัทธาตกเหนือออกใต้ จะได้ก็บุญกุศล ก็ทุกคนเอาอาแลไป จีมและน้อง ตี้ได้มากิ๋นกะตี้ได้มาตาน ตี้ได้มาในงานมากปวงหลวงหลาย บ่ว่าแม่ญิงตึงบ่ว่าป้อจาย บ่ว่ากำนันกะและผู้ใหญ่บ้าน ตี้ได้นำมาออกโฮงทาน กับข้าวอาหารก็ได้มานักล้ำ มากิ๋นมาตานวันนี้เสี้ยงอย่างขอหื้อได้อยู่ดี มีใจ๋ ครับ โจคดีเหมือนกั๋นกู้คน ใผอย่าได้ตกตุ๊กข์ ใผอย่าได้ฮับยาก ก้อยเอาปอนมาฝากหื้อปี้น้องตังหลาย มาปั๋นตึงแม่ญิงป้อจาย ปั๋นตึงคนใหญ่ ปั๋นตึงคนน้อย ปั๋นตึงแม่ฮ้าง ปั๋นตึงนางสาว ขออายุมั่นยืนยาว หื้อได้ซาวป๋ายร้อย เอาปอนเน่อ และน้อง วินาสสันตุ สัพพะอโลโก โอ้โห แม่ปุทโธเอามาปั๋นนะ อันนี้ก็ปอนคนนะแม่บางแสงเอ่ย ป่าดำได้มาปั๋นปี้น้อง ก็ขอหื้อท่านได้อยู่สุขสบาย บ่ว่าใผๆ แถมก่อน ปั๋นหื้อป้อเฒ่า ปั๋นหื้อแม่หม่อนเด็กขาละอ่อนนะทุกคน วินาสสันตุ สัพพะอโลโก หื้ออยู่มังกาโล อยู่เมืองสวรรค์นา หื้อปี้น้อง นี่กางแถมกำมามีลูกก็มีหลาน นี่กางว่าอั้นนะ ขอหื้อได้ฮับก๋านงานราชก๋านเหมือนกั๋นทั้งนั้น จีม อำแลน้อง อู้เรื่องประวัติเฮาก็ห้ำกั๋นแล้ว ขวายมาเตี้ยวๆ ก็เอาปอนมาปั๋น ปี้น้องมาฮ่อมกิ๋นฮ่อมตาน ขอหื้อสุขสำราญ มีนิพพานเป๋นยอด ขอหื้อนำเอาต๋นเอาตั๋ว หื้อไปจุ หื้อไปจอด ไปเถิง ไปเติง ไปลอดยอดมหาเนรปาน สาธุ ขอหื้อเหมือนพรปากว่าเน่อ ละปอนจ้างซอบ่เหมือนปอนตุ๊เจ้า ปอนตั้งแต่เก๊าเขาจะว่าสัพพี ภะวัตวันตะระโยสุขี ปั๋นกำดีหื้อเป๋นขัวกายข้าง ขอกลับกลายเป๋นสะเปาเล็บกว้าง ขี่ข้ามกงกาปดทะเลแม่น้ำ และน้อง ก็ขอกับปี้น้องก็ได้ป๊นจากตุ๊กข์ ขอหื้อเถิงสุขในโลกก็สงสาร ก็ขอปี้น้องอย่าได้เจ็บเป๋นหยัง ก็ตั้งต๋อนนี้ก็ต่อวันไปหน้า เอาปอนมาปั๋นหื้อแม่ญิงป้อใจ๋ คนมาหลายก็เหียแต๊เหียว่า ก่อนนะท่านได้รับปอนตั๋วข้า ปู่ลุงน้าป้าจงเจริญ ก็ตั้งต๋อนนี้ก็ต่อวันไปหน้า ก่อนท่านไปกาหื้อปันล่ำปันรวย ปี้น้องจกสตางค์ซื้อหวย ขอหื้อรวยรางวัลตี้นึ่งเป๋นมั่น ก็หลับได้เงินหมื่น ตื่นได้เงินแสน หื้อเป๋นเจ้าเงินแสน หื้อเป๋นเจ้าเงินล้าน ขอหื้อรวยอี้เต๊อะเนาะ มีเงินครับ ร้อยล้านพันล้าน เก้าร้อย 10 ร้อย ขอหื้อรวยเงินล้าน หื้อมีตี้บ้านพร้อมอาคารสวยหรู มีหน้ามีต๋าเป๋นตี้น่าเชิดชู อาจ๋ารย์และครูเอ็นดูยกย่อง ขอหาผู้ใหญ่เปิ้นฮักใคร่เมตต๋า ของปวงประชาอาวอาปี้น้อง เป๋นตี้ฮักหมายของสหายเปื้อนป๊อง จื้อเสียงระบือก้องลือชา เปิ้นว่าคนดี ผีตึงจะคุ้ม มีบุญอบอุ้มห่อหุ้มรักษา มีตี้อยู่ตี้กิ๋น มีทรัพย์สินโภคา เดินตางไปมา มีก้าคนฮับต้อน ตกตุ๊กข์ได้ยาก บ่ลำบากยากเข็ญ เถิงยามจ๋ำเป๋น บ่มีก๋านเดือดร้อน โรงทานก็เปิดแล้ว บ่าเดี่ยวว่าโรงทานก็ตึงได้เปิด ไปเถิดนะไปเถิด ไปกิ๋นข้าวกิ๋นป๋า ปี้น้องกะตี้ลูกบ้านมา ปู่ป้าลุงอา เผียลูกหลานนะตานเต้า ใค่อยากกิ๋นข้าวน้ำมาข้าวตอน ขวายมาอ่อนจอนนั้นนี่กางนึ่งเก่าว่า มาฟังก็กำลมมากำเป้า มันบ่อิ่มมาต่างข้าวว่าต่างตอน กำไมก็จะเจิญเอาสหายญาติมิตร จะไปฟังปิ๊กกิ๋นข้าวตอนนะตวยกั๋นนะ มันนะมีนี่ก็โรงทาน เสบียงอาหารของสิบสาวเจ้าบ้าน ตี้เปิ้นนะมาตั้ง โรงทานจัดหลาย ใผบ่ต้องอาย เจิญกิ๋นข้าวกิ๋นน้ำ จีมและน้อง ก่อนว่าจะกิ๋นก็กิ๋นเมื่อเปิ้นเลี้ยง แถมบึดเปิ้นบ่เลี้ยง เฮาอยากกิ๋นตี้ไหน พ่องก็อยู่ใก้ พ่องก็อยู่ไก๋ ปากั๋นไหลมาฟังซอฟังปี่ เพราะว่ามันเถิงนะมันเถิงเวลา ยกอาหารมาไว้เป๋นตี้เป๋นตี้ ขอน้องเจิญเจ้าน้องเจ้าปี้ เลือกกิ๋นได้ต๋ามสบาย โอ้ ปะของกิ๋นปะเลอะปะเต๋อเน่อครับ เจิญไปกิ๋นกั๋นได้ พ่องก็เลี้ยงก๋วยเตี๋ยว พ่องก็เลี้ยงเส้นหมี่ กิ๋นกั๋นเต็มตี้ ของกิ๋นมีหลาย บ่ว่าลาบหมู ลาบงัว ลาบควาย จ๊อกมาใหญ่นัก บ่ใจ้ของน้อย จะกิ๋นข้าวหนมปัด ก็ว่าข้าวหนมจีน ตึงจายตึงญิง เปิ้นเกียมเลี้ยงเรียบร้อย และน้อง เปิ้นเกียมมาไว้กั๋นนะจัดนัก มีงานนะก็วัดอยากกิ๋นนะอะหยังอะ มี ตี้ตึงนี่ของส้มมาของหวานนะ บ่าเรื่องส้มตำก็ยังมีงานนึ่งเก้า มีแผ่วก็ข้าวหนมจีนนะ ตึงใจ๋ตึงญิงเจิญไปกิ๋นแต่เหล้า ก็นะว่าก็ใค่อยากก็กิ๋นข้าว มีตึงลาบตึงแก๋งกู้อัน เจ้า ขอเจิญนะเจ้า ต๋ามอัธยาศัยเน่อ ชอบอะหยัง ชอบอะหยังเจิญไปกิ๋นเหียเต๊อะ ก็มีแยะเยอะมันบ่เสี้ยงเตื้อแน่ ก็มาจ้วยงานนะวัดนะงานวา บ่ใจ้ธรรมดาเน่อปี้น้องเจ้าบ้านนะ ไปกิ๋นนะบ่ดอกก็บ่ได้ เปิ้นบ่ได้ขาย กิ๋นบ่ได้ทั้งนั้น กิ๋นฟรีเน่อครับ อันแหละน้อง ก็ขอขอบคุณตึงป้อเฒ่าแม่หม่อน ตึงเด็กขาละอ่อน ตึงญาติโยมวงศา จ้างฟ้อนเปิ้นยกอะหยังมา เพราะว่าเถิงเวลาเต๋มถ้วยเต๋มถาด จ้างฟ้อนเปิ้นซ้ำเป๋นคนงาม ยกอาหารมานี่จาดมาก ถือเหียว่าอันนี้เป๋นของฝาก กับข้าวเปิ้นถ้าอย่าลำ เฮาเป๋นจ้างซอบ่ได้ลงไปลู่ อี่แม่เขาก็ฮู้เหมือนกั๋น ได้ยกกับข้าวนะ ได้ยกอาหาร เอามาปั๋นจ้างซอกลางทาง แต่เจ้าเปิ้นฟ้อนมันก็ฮ้องตึงงาม ตึงใค่ได้รางวัลกับหมู่จ้างฟ้อน เจ้า ขอบคุณเน่อ ได้รางวัลแล้ว ขันข้าวเอามาหื้อจ้างซอ ใส่เสื้อสีขาวกับสไบสีแป้ง จะปลุกกับจะแป้งบ่กิ๋นแหน่งอะหยังอะ เปิ้นซ้ำยกเอาเสบียงอาหารนะ มาตี้บนหน้าผามหื้อจ้างซอจ้างจอย ขอบพระคุณจ้างฟ้อนนะนางลำ จิตใจ๋งามเหมือนน้ำตาลน้ำอ้อย บ่าเดี่ยวว่าควายมาหมอยๆ ก็ปี้น้อยจะขอเจิญกิ๋นกับข้าวตอน ตะกี้จ้างฟ้อนเอาขันโตกมาหื้อ ก็น้องลือนั่งไล่แมงงน กะบ่าเดี่ยวกั๋นมันมีสนๆ นะ แมงงนก็มีนักกะว่าอั้นนะ น้องลือเปิ้นเป๋นนะ สท มาหาจ้างซอ ยังขอบคุณเจ็ดลำ น้องลือเปิ้นเป๋น สท นะครับ อันแหละน้อง ก็ขอขอบคุณนะ ก็คุณ สท เฝ้าขันข้าวจ้างซอ แมงงนกะหลาย บ่าเดี่ยวจ้างซอญิงใจ๋ ก็จะลาวงใหญ่ปี้น้องเหียก่อน บ่ใจ้อย่าปิ๊กไปบ้านใผบ้านมัน ลาไปพัก ลาไปผ่อน ผ่อตังลูกเปิ้นกำถ้อยกำจ๊อน ต๊องก็ฮ้อนอย่างฟืนนะ ยังมาไฟ บางคนก็แก่ต๋าลายเลยว่ะ อยากกิ๋นข้าว บ่าเดี่ยวแสงเอ้ยกับปี้อ้ายสีมา เฮาจะได้ลานะปี้น้องตังหลาย เพราะว่าเฮาซอนี่มันเป๋นเมื่อไง แถมปื๊ดละอ่อนจะขึ้นผาม เขาจะมาซอลายกู้กับก๋านงานของแม่จามอะหยังม่วนลำ และน้อง งานนะแม่แจ่ม คือลำม่วนลำ ปี้น้องเจ้าบ้านฟังปี้กะเตื้อแน่ ก็มาฟังแสงเอ้ยสีมา เพราะว่าเวลามันจะเตี้ยงนึ่งเก้า แถมปื๊ดก็ยังมีจ้างซอ มีตึงคนหนุ่มก็มีตึงคนเฒ่า จะได้ฟังเต็มตี้แต่เล่า หมู่เฮาก็จะเปลี่ยนหน้ากั๋นซ้ำ มันมีตึงหนุ่ม มันมีตึงเฒ่า บัดเดี่ยววันนี้เฮาใค่อยากเข้าวันแล้วแน่ จะมาฟังแสงเอ้ยสีมา นาฬิกามันบ่อยู่บ่ท่า ขอเจิญกับปี้น้องตังหลาย ตึงญิงตึงจายไปกิ๋นข้าวแต่นั้น จิม อันแหละน้อง ปี้น้องตังหลายเปิ้นก็ปากั๋นลู่เข้า กำเดียวข้าเจ้าก็จะไปลู่เหมือนกั๋น บ่าเดี่ยวแสงเอ้ย จาวบ้านแม่ขาน จะลาจากผามเหียก่อน กิ๋นข้าวตอนละอิ่มหนำสำราญ ปี้น้องวงวานจะได้ฟังละอ่อน เขาอย่ามาต้อนฮ้อน จะได้ก๋ายเป๋นนาเย็น เมื่อเฮามีก๋านกับเมื่อเฮามีงาน มหรสพอุ้มงาน เปิ้นว่ามีจ๋ำเป๋น แดดฮ้อนก๋ายเป๋นแดดเย็น กะตำเปียนกั๋นในงานตี้นี่ จะมีตึงซอ มีตึงลิเกมาส่วนเสฮาเฮม่วนเล่นวันนี้ และน้อง มีตึงลิเกก็มีตึงจ้างซองานหมอกกะกำปอ มากั๋นจัดหลาย วันนี้บุญนะว่าบุญไปก็ตึงยิ่งตึงใจ๋ อย่าไปฟังปิ๊กบ้าน กิ๋นข้าวแล้วถ้าฟังซอ ยังมีแถมหลายกู้อย่างนั้น ยังซอรุ่นหนุ่ม หมู่นั้นเขาก่ำลังแต่งตั๋วอยู่นะ รอเขาว่ากิ๋นข้าวตอนเหียก่อนนะ จ้างซอกั๋นละอ่อนจะขึ้นมาทีหลัง อ้ายจะจวนเอาแสงเอ้ยป่าดำ เฮาปาตวยกั๋นนะ จ้างปี้สี่สาม เฮาว่าไปกิ๋นกะเสบียงอาหารของกิ๋นถ้าจะลำ หอมตึงดำซอยๆ มันหอมดีเหรอ อันแลน้อง มาผ่อปี้น้องเปิ้นกิ๋นกั๋นยาบยาบ จ้างซอก็ใค่อยากหันบ่เหมือนอยากต๋าย ก้าจ้างซอแต่บ่ปอเต้าใด ก็มาอาลัยหมู่เขาเป่าปี่ ซอไปเหินนับไปเมินไปนาน เอ็นดูสงสารหมู่เขาหมู่นี้ เอ็นดูจ้างซึ่งจ้างปี้เขาบ่ได้กิ๋นอันนาใด จ้างซอยังเปลี่ยนกั๋นคนกำเนาะ จ้างปี้นี่มันมีใบเปลี่ยน บ่เหลือรถไฟมันยังมีตี้พัก ยังกั๋นเป๋นพัก บึดก้อยปัดกั๋นแถม เวลาจะซอลวดจ๋นต๋าวันแลง จ้างปี้ลิ้นจะแข็ง น้ำลายบ่ได้บ้วน บ่ฮ้ายบ่ดี อยากขอญาติฟังก๋าง อยากกับเปิ้นใช้หนังจบเป๋นม่วนเป๋นม่วน และนำบทนี้ขอยั้งกั๋นเหียสักกำ กิ๋นข้าวตอนลำลำ บึดก้อยฟังแถมเติม เสียเป๋นว่า เจ้า สำหรับภาคเจ๊านี้เอาเต้าอี้ก่อนเนาะ กิ๋นข้าวน้ำข้าวตอนอิ่มหนำสำราญแล้วนะเจ้า ขอเจิญป้อแม่ปี้น้องมาหื้อก๋ำลังอกก๋ำลังใจ๋ จ้างซอทีมงานคณะดาวรุ่งแถมเน่อ ภาคนี้เต้าอี้ก่อน ขอขอบคุณเจ้า